Hello everyone, আশা করি ভালা আছইন। আজকে আপনাইনতরে দেখাইমু সোনা, মানে আপনারা সোনা সেল করতা, আপনারা বাইরা সোনা সেল করইন, জেনুইন পয়সা পাইন না। মনো করইন যে সোনার পরিমাণে আপনারা পয়সা পাইতা, ইলা পয়সা আপনারা পাইন না। তো আজকে আপনারারে লইয়া আইছি আমরা গোল্ড সলিউশন, যেটা অইলো করিমগঞ্জ শ্রীভূমি। তো বেসিক্যালি অয় কিতা জানইন নি আপনারা, যেন আপনার সোনা বেচিতা, নেকলেস বেচিতা, যখন আপনে বাজারর কুনু জুয়েলারিত লইয়া গেলা, তখন আপনে জেনুইন পয়সা পাইতা নায়। কিতার লাগি পাইতা নায়? মানে অনুমানর উপরে একটা পয়সা দিবা তুমারে। আর আপনে যদি চাইন ব্যাংক থাকি লোন লইতা, লোন লইতে অইলে মনো করইন আপনার নেকলেসর মূল্য অইলো 2 লাখ টেকা বা 1 লাখ টেকা, কিন্তু আপনে লোন লইতে সময় অউ নেকলেসর মূল্য অইযিবো 50,000 টেকা। অউ 50,000 টেকার অনুপাতে আপনারে লোন দিবা। আর তান তানর ইখানো যে গোল্ড সলিউশন যেটা, ইখানো তাইন তাইন ডাইরেক্ট সোনা লইন। আপনে যদি লোন লইছইন সোনা দিয়া, আপনার নেকলেস ব্যাংকো দিছইন দিয়া আপনে লোন লইছইন, পয়সা লইছইন, এখন আপনে ঋণ মারতে পারতা না, আপনার গোল্ড অকশন অইযার, তখন আপনার কাছে কুনু সমাধান নাই। সোনা অইলো শখর জিনিস, বিশেষ করি আমরার মা বইন যারা আছইন, তান তানর অইলো শখর জিনিস। এগু খুব মানে তান তানর মূল্যবান জিনিস, আরে খুব মায়া করইন। তো আপনে সোনা এগু রিকভারি করতা, আপনার কাছে নাই পয়সা, আপনার অত টেকার সোনা অকশন অইযার, এখন আপনে কিতা করবা? আপনে তখন দৌড়িয়া আইবা গোল্ড সলিউশনো। গোল্ড সলিউশনো যদি আপনে আইন, তে আপনার সমাধান অইযিবো। সমাধান আপনার অইবো অউ অর্থে, আপনার নেকলেসর মূল্য মনো করইন 2 লাখ টেকা, হ্যাঁ, এখন তখন আপনে পাইছইন 50,000 টেকা। যদি তান তানর লগে, গোল্ড সলিউশনর লগে যদি যোগাযোগ করইন, তে আপনে আপনার নেকলেসর উপযুক্ত দাম পাইবা। এখন দাম ইগু যেন পুন্না রেটে দিবা, ইলা কিচ্ছু নায়। লাইভ রেট, মানে মার্কেটো যত টেকা চলের, মার্কেট দরকার অয় আপনে যাচাই করবা, করিয়া তান তানর অখানো আইবা, মার্কেটো যত টেকা রেট চলের, অত টেকা তাইন তাইন তুমারে দিবা। ওটা তুমারও মানে মনো একটা শান্তি অইগেলো যেন আমার 2 লাখ টেকার নেকলেস আমি 2 লাখ টেকা বেচিছি বা কিছু কমে বেচিছি অলা। তো ইখানো আছইন আমরার একজন দিদি, তাইনও আপনারার লগে কইবা যেন তাইন মানে কুন ধরনর সোনা লইন আর কিলা কিতা করইন। তো তুমারে এখন কই, মানে তুমার তানর দোকানর প্রপার অ্যাড্রেসটা কিতা কও চাই? শিববাড়ি রোডের ঠিক অপোজিট সাইডে টিএল হাইটসের first floor, shop number 23। আচ্ছা, আর একটা জিনিস মনো করইন, এখন কুনু কাস্টমার আইলা সোনা বেচিতা, তো তানর সোনাটাইন মানে ফাইনাল অইতে অইতে টাইম কেমন লাগবো? Maximum 25 minutes. 25 minutes, মানে উইদিন 25 মিনিটর ভিতরে আমরা দিলে। মানে আপনারা সোনা লইয়া পয়সা লেনদেন করিয়া দিলাইবা। তো as a customer আমি আইলাম, মনো করইন আমার সোনা আপনার গেছে বেচিতাম, তো আমার কুনু ডকুমেন্ট লাগবো নি? লাগবো। কিতা ডকুমেন্ট লাগবো? যেমন ধরিলাইন, যদি আপনার সোনার রিসিপ্ট যদি থাকে, তে রিসিপ্ট লইয়া আইতে পারবা। রিসিপ্ট যদি থাকে না, তাও আইতে পারবা। আধার card, pan card আর আপনার এক copy passport size এক কপি ফটো লাগবো। আচ্ছা, আর কিছু লাগতো না? আর কিছু লাগতো না। ঠিক আছে। তো আপনারা যদি কেউর সোনা বেচিতা বা ইএমআই লাগিলা কেউ পেরেশানি আছইন বা কেউ ব্যাংকো দিলাইছইন, আনতে পারতা না, মানে যে কুনু ধরনর সমস্যাত আছইন সোনা দানা ব্যাপারে, নিচে কন্ট্যাক্ট নাম্বার দেওয়া আছে এবং লগে আছে গোল্ড সলিউশন, যেটা সমাধান আপনারে দিয়া দিব। তো আপনারা নিচে কন্ট্যাক্ট নাম্বার আছে, ইখানো তান তানর অফিস আছে, ব্রাঞ্চ আছে, যোগাযোগ করবা, তাইন যেন আপনারারে সহযোগিতা করবা সোনা লইতে। ঠিক আছে, ধন্যবাদ।